లైటర్ ఉందా? టైం ఎంత తెలుసా? టైం ఎంత తెలుసా? 3:30. మధ్యాహ్నం 3:30 కాదు, తెల్లవారుజామున 3:30. ఇప్పుడు ఏంది? ఇప్పుడు గజ్ చేయాలా? రా అంట. ఇప్పుడు గజ్ చేయాలంటే టైం ఎంత తెలుసా? 3:30 తెల్లవారుజామున. కట్ చేస్తా నిద్రపోవద్దా? ఇప్పుడు గజ్ చేయాలా? ఏందిరో నీ దగ్గర అన్ని పింకులు కనిపిస్తున్నాయో? పింకు పిచ్చి నీకు పట్టిందా? ఏమున్నాయి? నైఫ్. ఇదేమో ఏంటి? ఇది చెప్పు, నువ్వు చెప్పు. లైటర్. చెప్పు చెప్పు, చూపించడం కాదు. టైం ఎంత అసలు? ఓపెన్ చేసేదా? సరేదా.